나는 재채기를 하면 성별이 바뀐다. 에이츄. 아이씨, 누가 향수로 샤워를 했어. 에이츄. 나는 강력반 형사다. 네, 반장님. 지금 바로 가겠습니다. 똑바로 말하지 못해? 아이코 무서워라. 너가 때렸어 안 때렸어? 우리 형사님 조용히 집 가서 밥이나 하시지. 황 형사 참어. 너 방금 뭐라고 했냐? 밥은 제가 할게요. 살려주세요. 살려주세요. 네, 반장님, 저 지금 현장에 도착했는데 이럴 때만 반장님이 나를 찾는다니까. 에이츄. 어디 보자. 범인이 언니, 언니 나랑 갈까? 황 형사는 이번 사건 빠져. 왜요? 저 여자라고 또 차별하시는 거죠? 저 무조건 갈 거예요. 아, 황 형사, 그게 아니라 임원이 꼼짝마. 움직이면 쏜다. 마약 범죄라고. 뭐? 에이츄. 마약 에이츄. 극혐. 에이츄. 환기 좀 시켜줘. 에이츄.